환절기 때 왜 건조해지는지에 대해서 좀 궁금해 하시고 불편해 하시는 분들이 많으셔서 저도 좀 준비를 해봤는데, 일단 환절기 때 피부가 건조해지는 것 자체는 피부 장벽의 원인을 돌릴 수가 있는데, 이 피부 장벽이 무너지는 일들이 왜 일어나느냐. 첫 번째는 이제 일교차가 좀 심해지잖아요, 환절기 때는. 그런 온도 차이에 의해서도 피부 장벽이나 면역 체계가 좀 무너질 수 있다고 해요. 피부 장벽이 무너졌을 때 그런 염증 물질이 나올 수도 있는데, 그런 염증과 관련된 인자들이 혈관을 투과하는 그 투과성이 좀 바뀔 수 있고, 가려움이나 따가움을 유발한다든지 이런 반응을 일으킬 수 있고, 두 번째로는 습도가 50%에서 60% 정도 이하로 떨어지게 되면 좀 더 피부 장벽이 무너질 수 있는 그런 환경이 조성이 되다 보니까, 그래서 이제 보습이 중요하다는 얘기가 여기서 나오게 되는 거고, 건조한 환경에 계속해서 노출되어 있다 보면 아무래도 각질이라든지 턴오버들이 너무 빠르게 진행된다거나 내지는 과도하게 각질이 형성된다거나 하는 일이 생기다 보니까 그 각질층 자체가 피부 장벽이거든요. 한마디로 장벽에 문제가 생기는 거죠. 세 번째 원인으로는 알러지, 미세먼지라든지 꽃가루. 근데 꽃가루라고 하는 게 일반적인 무슨 진달래, 뭐 개나리 이런 식으로 일반적인 꽃 그런 게 아니라, 알러지를 유발시키는 꽃가루들은 보통 나무에서 유래가 되는 경우가 많아요. 참나무, 자작나무, 오동나무 이런 식으로 꽃가루 형태로 날려서 멀리 씨앗을 뿌리는 그런 식물들에 의해서 알러젠이라고 하거든요. 그 항원에 노출이 되다 보니까 평상시에는 이 정도 건드린 거에는 아무 생채기가 나지 않았는데, 이 정도 자극도 생채기가 날 수 있는 그런 큰 자극으로 인체 내에선 받아들여진다는 거죠. 그러다 보니까 피부 장벽부터 무너진다는 거예요. 근데 그게 피부로서는 피부가 뒤집어진다든지 따갑다든지 가렵다든지 얼굴이 붉어진다든지 이런 식의 방어 기제가 작동을 한다는 거죠. 그래서 일단 그런 방어 기제를 좀 덜 나타나게 하기 위해서는 평상시에 보습을 잘 해주고, 평상시에 면역 체계를 좀 든든하게 해주고, 특히나 피부 각질층을 잡고 있는 게 이제 기름막이거든요. 우리가 항상 기름을 나쁘게 생각하잖아요. 기름막을 형성해주는 그 기름층이 각질층 위를 이렇게 눌러주면서 내부에 있는 수분을 잡아주는 역할까지도 해주고 있거든요. 그렇기 때문에 보습에 있어서 어쨌든 좀 악영향을 미칠 수 있는 그런 요소들이, 클렌징을 너무 과도하게 한다거나 복용하는 약이라든지 아니면 단백질 섭취가 너무 저하된다든지 지방을 또 너무 또 적게 먹는다든지 이런 식습관에 의해서도 영향을 받을 수 있기 때문에, 뻔한 얘기이긴 하지만 수분을 적절히 넣어주고 기름으로 수분을 그걸 막아주고 해주는 두 가지 단계의 보습이 적절하게 필요하다라는 게 가장 중요한 것 같아요. 그럼에도 불구하고 고질적으로 건조함이 너무 심하셔서 평상시 관리로도 너무 힘들다 하시는 분들은 개인적으로는 가까운 병원에서 LDM 재생관리라든지 보습관리를 좀 가볍게 받아보시기 시작하신다면, 환절기를 대비했을 때 화장품을 바르시는 것보다는 효과가 좀 더 빠르게 느껴지실 거고, 그래서 환절기를 고통스럽지 않게 견딜 수 있는 방법이면서 동시에 겨울을 대비할 수 있는 방법도 될 수 있을 것 같아요. 저 선물 받았어요. 토요일에 오신 고객님이 주셨어요. 저랑 상담 끝나고 갑자기 뭘 주섬주섬 꺼내시더니 원장님 선물 사왔어요 이러시더라고요. 그러더니 이걸 딱 꺼내시면서 카카오 프렌즈 여기 있길래 사왔다고 해서 너무 완전 벙 쪄가지고 막 우리 지시장님 너무 놀래고 막 그래가지고 감사하다는 말씀도 제대로 못 드렸던. 감사합니다.